বস্তি সাফা অইলে, আল্লাহু আকবার। আমি টেবিলো কয়খান রাখছি পোস্টার, অউ অন থাকি অতখান লম্বা এক মাদ্রাসার পোস্টার। ই পোস্টারো সাবরে আমি চিনি, হেদায়া যুদি বার করিয়া সামনে দিয়া কই, আমার লাখান, আমি বাগর আলিম নায়, লে তিন লাইন হেদায়ার খালি এবারতটা, রিডিংটা পড়ো, বাগে বেরতো নায়। কিন্তু তার বেটার নামর আগে আর পরে লকব অউ অতখান। সমঝ গিয়া বাত? یہ سب فضولیات، یہ سب بدعت، یہ سب منکر ہے۔ অগুলারে আমরা কমাই, আর আমরা নবীজির তরিকাত আই। এবাদতর মাঝে আমি কিচ্ছু মাততাম পারতাম নায়। আমরা নমাজ পাক্কা সাচ্চা বানাই, নবীজির তরিকাওয়ালা নমাজ। تو میں کہتا ہوں، بھائی، مہربانی کر کے حضرت کے نام بتاؤ، تمہارے بیوی بھی طلاق نہیں ہوگا، تمہارا توبہ لازم نہیں ہوگا، طیب الرحمان صاحب یا عبدul জলিল সাহেব یا ইউসুফ আলী সাহেব، সাফ সুথরা মাতো। অত বেশি তাজিম করলে, نهى رسول الله صلى الله عليه وسلم عن الغلو في الصالحين। বুজুর্গ অকলরে তাজিম করতে গিয়া সীমা লঙ্ঘন করা নবীজিয়ে নিষেধ করছে। আর কইছইন, هلك من كان قبلكم، إنما هلك من كان قبلكم بالغلو في الدين، وفي رواية بالغلو في الصالحين। অত করতে করতে اتخذوا أحبارهم ورهبانهم أربابا من دون الله। আল্লাহর একবারে আল্লাহর স্তরো নিয়া পৌঁছাই দিছে। অতা কমাই, কমাইয়া সিধা সুন্দর ইসলামর উপরে আমল করি, নামাজ পাক্কা বানাই, জমাতর পাবন্দি করি, নবীজির সুন্নত, মিসওয়াক সুন্নত, দুধ খাওয়া সুন্নত আমল করি, মৌ খাওয়া সুন্নত আমল করি। শেষ রাইত উঠিয়া ঠান্ডা পানি দি উজু করিয়া তাহাজ্জুদর নামাজ পড়াও সুন্নত, হঠাৎও আমল করি। খালি একজনে কইছে, "হুজুর, মিঠা মিঠা সুন্নত যেটা আছে, ওটা কউক্কা।" বলে, "দুধ খাও, বিয়া করো, মৌ খাও।" ইটা গিয়া আরেক দিন কইলে, "হুজুর, আমি আর কেউরর ওয়াজো যাইতাম না, আপনার ওয়াজো গিয়া তিন সুন্নত শিখিছি, অত মিঠা মিঠা, সওয়াবও আছে বড় মিঠা, আর বিয়া করিয়া দেখছি অত বালা সুন্নত, হউর বাড়ি থাকি খালি অত বড় বড় খালি।"